想想，40年。深院柳老不再眠，死生行踪寄山土。游鸟依踪应远山。 小的李贵，奉圣爷之命，迎候陆公子、陆夫人。 听你的口音，不像本地人。 小的是汴梁人。 啊，惠妹，你是异地乡亲了。 李贵，你到山阴几年了？ 靖康元年，金兵攻陷汴梁，小的刚满周岁，父亲带我南逃，到山阴蒙沈家收容，做了园丁。如今老父过世，小的子承父业，算将起来已有20年了。 务观，这李贵不但与你同根，还与你同命运啊！ 真是，同是天涯沦落人，相逢何必曾相识。李贵，你也想不归吗？ 落叶归根，人之常情，只怕不归无望了。小有智慧，小弟有失远迎，望兄嫂见谅。 月英兄，10月成亲，名门双姻，承蒙相邀，深感荣幸。 请，请。这位是赵士程师兄。 有位。 朝不大名，今得识见，自称龙女，盼多加指教。 士程兄，乃山阴有名的小方丈，有位，有位。 这位是当今御史令郎罗玉书师兄。 我是不疑云兄，宴请陆兄夫妇，不揣冒昧，做一个不速之客，陆兄不会见怪吧？ 正大人才赵德正，罗公子在山阴的口碑，略有也久闻了。 说来我与严康礼还是世交呢，家父与令尊令约，当年过从甚密，前日家父来信中尚提到令约。 哦，正大人如此研究，难得，难得。 家父信里言道，令约道德文章，号称满目山林，他已向秦丞相推荐，奏明当今，进京重用，诏书已下达江陵，务观兄嫂还不知道吗？ 略有上面所闻。 姐夫体弱多病，过官闲云野鹤生活，既有此事，也恐难应召从命。 请诸位入座，席间畅谈吧。一杯薄酒，为务观兄饯行。务观兄阅富无错，才气纵横，只可愧收三军奇才。来来来，共敬务观兄嫂一杯。 三兄过誉，略有而已。难得这名媛盛会，不如与诸公共干一杯吧。 好，好，请，请，请。 今日虽非兰亭雅集，务观兄才华不输友君，何不挥毫题诗，以资盛世？ 如此甚好啊！ 略有粗拙用力，不敢在诸公面前弄斧啊。 哎，写诗就写诗，又不是考武状元弄什么斧啊。 区区有言在先，我是不会吟诗，也不会弄斧，请罗兄先来一首吧。 要我先来？ 罗兄请啊。 好，如此小弟献丑了啊。9月哈啤觉正黄，主人煮酒我先尝。举杯遥祝秦丞相，盛世太平健康吧。 哎，来来来，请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 。 哎，两位，罗公子才思敏捷，令人敬佩，更难得在不拘平仄，信口成诗。三言两语，字句飞过。兰香， 有。 给罗公子满茶。 是。 这杯酒，你一定要干的喽。 好，干。哎，这下可轮到赵兄了啊。孤臣杯酒，来献丑。商女河上念汴京，遥想吴臣举儿身。秋风第五，哭皇陵。 士程兄，皇室宗亲，忧国忧民，学来好诗，令人感切。来，我等共敬你一杯。 哎，老臣讲言，感叹万分，请。请，请，请。 久闻甄夫人书香门第，酒水能诗，今日嘉会，不知我等有幸得聆新句否？ 小弟16岁能诗，人家夸我是神童了。嫂子9岁能诗，像是仙女下凡。吟上一首，小弟我洗耳恭听。 徒具虚名，不敢贻笑方家。 嫂子不必客气，兰香，笔拟示儿。 是，如此为先聪明。 笔拟已备，夫人请。草书千字一首，务观，你帮我细细推敲，各类平正。 过往故园来梦境，往事何人考无证？红妆房内新房事，沧海落莲不是情。 好一个不是情！不是情，绝妙好诗，绝妙好诗。务观兄，给你也绝了。 这叫做夫唱妇随，务观兄请。 萧瑟秋风又一年，中原不上西施山。 人在此地哭。 小姐该死，小姐该死啊！启禀公子，李贵今日有病。 我对你夫妻从未亏待，今日因何在贵客面前哭哭啼啼，造成死心？ 啊，沈兄，依小弟看来，李贵恰夫有病。 陆兄何以得知？ 李贵他流的是忧国泪，病在诗下。 沈兄，你错怪他了。 哦，你们起来吧。 是。 李贵，你下去吧。 慢。啊，沈兄，李贵夫妇与我夫妇遭遇相近，忧乐相同。小弟意欲借花献佛，与李贵夫妇共干一杯。 我也奉陪。 李贵、兰香，公子赐酒，你们就自斟一杯吧。 是。 请。 李夫人请。 干。 哎呀，老夫人，我本当不该说，只是为了你家洪福，公子前程，今事态，这…… 陆老夫人是本案的大事主，今天来找你，就是要知道合家天命如何。 是啊，活神仙但说无妨。 那我只好直说了。 灰姑娘生来孤来命，46岁才能嫁出门。早年出家走厄运，克父克母克公克婆克夫君，女儿家交了孤来命。无儿无女过一生啊，南无佛，南无阿弥陀佛。夫人，公子前程要紧，天命难违。 天命难违。公子，夫人弟来了。 啊？啊，弟。 弟何时到达？ 今日到达，就前往府上，谁知老夫人庙中进香，你们随之赴宴。只因随身带有万金家书和珍贵佛事两件。临行之时，甄大人再三嘱咐，要尽速面交，故而赶来。 啊，沈兄，这位是我家眷中有名义士狄英狄爷，也是我岳父莫逆之交。 好，狄某一介武夫，不谙礼仪，擅自闯宴，只为原谅。 小弟沈一云，久慕大名，今日驾临小院，不胜荣幸。哎，弟，请坐。 好。 小弟赵士程，弟爷，你从江陵来，不知有何军情见告？我好闷也。 恼恨临官小朝廷，忠奸是非不分明，自尊的辩的辩，说的说，管的管，杀的杀，一脚印。如何的加官进爵得宠名，皇家恩典封了老母婴儿孙，幸亏这9岁的孙儿封三品，不知奸臣民愤难安平。 呸！大胆王公，竟敢辱骂朝廷，攻击宰辅，你有几个脑袋？ 呵呵，奸臣贼子，人人得而诛之，你是何人？ 哎呀，与师兄如此同路，这做人何如兄于何地呀？ 弟爷息怒，岳师兄是陆御史公子，他多哈有金杯，你有机会。 哦，原来是你。 呸！你诬王佐御史官，卑鄙无耻负权奸，残害忠良他有份，正是他三番两次不当公权。 呸！你胡说！我今年就叫好心一片，情人相会朝廷还在九年。兵是兵来贪是贪，忠是忠来奸是奸， 谁是忠？ 岳家父子死得惨，还是忠张进罢了官。 谁是奸？ 你何必明知故问？老百姓冷眼看堂堂，看你们王爷能有几天？ 姓狄的，你有种等着！ 弟爷快言快语，令人心惊。此人一去，必来报复，不如自到后山躲避一时。 我意不可。甄大人去年去世之后，已非在甄氏可比。弟言不去，不妨暂住我家，并择一个 意下如何？难得赵公子忠肝义胆，狄某从命就是。啊，这是宝剑一柄，唐大人嘱咐，留赠陆公子。书信一封，符册一纸，请小姐面收。 多谢弟爷了。 我岳父情况如何？ 唉，唐大人结庐读书，元年依然如故。只是接到京都诏书之后，秋山长叹，郁郁寡欢，他是自招为祸云蒸。哦，我理将令之人，诏书已言他3日之内启程，他何时去临安？他说小姐看信自然明白。 师父有事容禀。 同在母后，师父有事容禀。 小姐， 危险！啊，岳父！ 信上怎么讲？ 岳父，死受秦桧之命，现在送别题言到晚他，他投江自尽了。 当他死呀！万钟，你来则甚？ 与你共度寒宵。 我有万物爱欲。 我与你分担。 我有一腔怨愤。 我为你佩剑。 我深念父亲。 我也不愿独身。 你说什么傻话？你有高堂钟爱，我是孤苦一生。 我是舅父半子，你是我母亲嫡亲侄女，何来孤苦之感？明日是母亲50寿庆，亲朋盈门，你要打起精神，照应里里外外，让母亲高兴。早些歇歇吧。只见罗公子怒气冲冲从沈家回去，说是被江陵来的一个人羞辱了一场。 江陵来了人？ 啊。 那有无我兄长的消息？ 那倒不知道。 定是我兄长派人为我50寿诞送礼来了。 啊，夫人，你早点歇歇吧。好。明日一早我来贺寿。悠悠苍天特残忍，我不敢再从小，不敢可以生。反倒是得金砖换父子分。 你好苦啊！出上这凤钗儿，更新情人，这凤钗一枝无穷恨，爱似万缕寄江陵。 孩儿拜见母亲，愿母亲清安长寿，祝母亲福寿康宁。 拜的什么寿？免了。 哎呀，大师姊。 秦师太，你来得好早啊。 今日是大师姊50大寿，贫尼我敢不早到？菩萨保佑老夫人子孙满堂，长命富贵。 孙子还不知在哪里呢？乖， 母亲。 昨日江陵来了什么人？ 哦，是蝶影，蝶影。 那他人呢？ 他匆匆一来就走了。 此来何事？ 这， 难道我兄长派他前来，会没有信么？ 蝶影说他走得匆忙。 每年我的生日，你父亲总是有信带来，为什么今年会一些东西都没有呢？ 舅父托他带给我一柄剑，带给惠仙一支凤钗。 凤钗？ 娘亲看啊。 一支凤钗，起码勾起我当年冤仇。从此我耿耿记胸怀，万事不再见风采。不知我兄长用心何在，千山万水赶在我京城送他来，你早不得，迟不得，偏在今朝头上戴。 务观，见我万岁！万岁！啊，母亲，当年之事，孩儿们全不知情，母亲不必动怒，你不喜欢，为兄不戴也就是了。 孩儿不戴也就是了，请娘息怒。 要拆要扬你挑选，你不拆拆，我不禁把冤屈。 母亲，今日是你求亲，何故如此？ 你是姨娘。 为兄。 务观。老夫人，少府、孙府、张府、余府送来礼品，各家宝酒随后就到。 老夫人，快到寿厅去吧。 老爷，你撇下老身好苦啊！ 哎呀，世子，今日是你的喜日，迎客要紧。 请公子、少夫人迎客去吧。 你先去照应，我们随后就到。去送吧。老夫人，今天这样大的场面，你让贫女大开眼界啦。 师太，客人中怎么会有人向我提起我兄长上京赴任之事呢？ 哦，昨天我也听罗公子说起，他父亲罗有士向秦丞相保举唐老爷进京之事呢。 哦，师太，我儿即日启程赴试，可为师还是我到你庵中暂住些日子，倒图个清静。 哎呀，老夫人，你是一家之主，怎么能离得开？我想蕙仙姑娘啊，倒应该到我庵中吃素念经，修修闲事哉呢。 这倒也是。彩娥。 有。 去请公子，我有事与他商量。 是。啊，天已不早，贫女告退。 我兄长难道真的应召上任去了？ 儿拜见母亲。不知母亲唤儿前来有何凶事？ 坐下。 是。 你舅父当年赌咒发誓，不与新贵同流合污，如今怎么又应召上任去了？ 母亲与舅父乃是嫡亲兄妹，舅父为人忠厚正直，娘你是知道的呀。 外人言也，必然事出有因。 外界传言，母亲不可轻信。 你还不从实说来，你舅父到底有没有来信？ 娘，你不要问了。 事关唐家名节，我怎能不问？ 娘，你错怪舅父了。娘莫念，娘莫问，提起来心再伤心。舅父就早命，伊所苦的人，留下彩霞间可怜个人心。面露人美却只恨，江陵滔滔水尽有张仲文。 你待怎讲？ 此事本想过了母亲的寿诞再说的，可是你一定要问。 你舅父到底怎么样了？ 舅父他不久早命，他投江自尽了。我那苦命的兄长啊！我家门太不幸，天公无义我却有相告，儿啊。天不气候，可待来年。天若气候，与为先何在？ 你的功名前程要是不要？ 功名前程，前在人事，与为先何关？ 为先命中克夫，你的功名无望，你待是何？ 奸佞当道，而愿舍弃功名。母存心出此，只望儿应娘两件事。 哪两件？ 你明日即往临安赴考。 儿早已定了是，这儿呢？ 为婿嘛，暂住尼庵。你若今科得中，为婿有福，孤鸾紫色乌龟，彩彩当当，接他回家。 是若不中呢？ 陆家门第，你的前程，娘与你也只好忍痛割爱了。 此儿万难从命。娘，孩儿跪求母亲。 你这不孝之子！ 娘，娘，求娘一片慈意。 娘心已定。去，难解老娘出的这道难题。与为媒推心置腹无隐秘，今夜里观句真言，不成题。我从何说起呀？你回来了。 回来了。你在做什么？ 为你收拾行囊。 为我收拾行囊？临安，我不去了。 偌大的城还是孩子王，考期逼近，你专心致志，应试要紧。家里的事，你别挂在心上。 好一个为媒呀！他那里委曲求全神通奸，他哪知老娘亲，另有安排。我这里低头想你千言美，心事到了口难开。 我，你哭了？ 不，没有。 公子，沈家李贵夫妇求见。 唤他们进见。 是。 李贵夫妇他们来此则甚？ 想来必有要事。 公子，夫人，我兰香冒昧中府，请公子夫人见谅。 莫非奉公子所差？ 啊，不是的，是我们小两口商量好了，为公子送行来的。 为我送行来的？ 前日在沈园，公子不与下人拜别，与我们流落异乡之人共杯，使我们永生难忘。 这一壶酒，无这几样兰香做的家乡楚菜，比不得山珍海味，可是我们小两口的一份心意哦。 兰香，你已身怀有孕，辛苦你了。 没有什么。 公子，夫人。 祝公子文章得意，老头大壮，父亲云所长子，要马中原。 祝公子与夫人幸福美满，长春永伴并蒂莲。长春藤永伴并蒂莲。啊，为先多谢你们夫妇成全。 李贵，看你身上衣单，最近的秋风瑟瑟，为妹往里取我二爷一件送与李贵是否？ 我也正有此意。 这如何使得？ 多承你夫妇一片真情，若有感动无已，区区衣物不用言弃了。 多谢公子夫人。 小弟尽力了。明年春暖，我移栽的洛阳牡丹盛开之日，再请公子夫人游园观赏，我告退了。 这一对小夫妻，好生令人羡慕。总算是布衣初识，却恩爱。 谁料到并蒂莲，转眼间已同花。 多少离归家园痛，不忘中原天地多。愿郎君永记家国恨，誓与万民同风雨落。家中事你万勿担忧，为了你，我一切都能承受。 只怕后日之来，非你所料。 我料定姑妈，决意要你将我休弃。 你想到哪里去了？不是休弃，是…… 是什么？ 是暂时分离。 你去临安是暂时分离，用不着躲躲闪闪的。 这个暂时分离， 非同寻常的呀，我见他姓名又姓白，说你是名利把我功名误。 你也信吗？ 我怎会相信你？他要你今日观望你安置，娘家在行天赐福。我若得中归来，彩彩当当迎接于你。 你若不中呢？ 你我情义似海深，终身苦，一年酸与苦换来一世酸。我是休书十分痛，只笑你是旧门爱用我，既然不难还不苦，长相守，恋真情，岂是好夫妇真情？心相印，不忘江湖。此心为心，心是骨，一夕双人永享乐生，他永分小欺负。我心终身苍苍，无关你夸不完爱不尽的好丈夫。 为美不为妓女子，临难不送女儿的。他义正情深好志气，生当求救而不的。我欲不为为先子，世人难解我俩痴情意。临别金郎一杯酒，痛到极处思难定。明日长亭难相送，板桥三重度天地。明日去也何日去？绵绵相思无尽家。为君妹妹一杯酒，千里归，贫贱夫妻不分离。劝君更饮一杯酒，泪相对两心知，谁知魂销上断雁。写罢休书，再写定情诗。金锁铜链把木鱼敲穿，我心的火种西山土。祝愿他更生一枚四川天。莫笑区区毛不养，少爷要做无花郎。凭权势风流时尚，把春色引进庵堂。 琴音始退，那唐惠仙被你引进庵堂，算你立了一功，少爷也真厚赏于你呀。只是那个女人进庵2月，毫无顺从背信之意，这都怪你办事不力。 罗公子，这也怪不得贫尼呀。这女子刚强烈性，从未见过。 那， 哎，女子万勿急躁，万事急则生变。 陆游这小子已把她休了，她还指望什么呢？ 她要等到陆游赴考的消息。 哼，她在做梦呢。我写了一封密信，这小子已名落孙山。 真有此事？ 那还有假，是我弟弟亲笔来信的。 只怕她还是不信。 信也罢，不信也罢，我主意已定，你照此传话去。 哎，做什么？ 求人拜佛的啊。 这个尼庵乃是清净之地，仙女可入，善男子不，难道你连这点规矩都不懂？ 你家公子能来，我为何不能来啊？ 罗公子，他来是为母祈福。 我是为婆娘，求送子娘娘保佑他平安分娩。 哎，有送子娘娘吗？ 我也不清楚啊。 我是不信，陆游是个陆弟，谁配做状元？ 今科状元姓秦名玄，三隐仙人哪个不知？ 耳闻为虚，不足为凭。 哎呀，惠仙姑娘，你被休，陆游中与不中，与你何干啊？自你离开他家，你姑妈已为他另设佳偶。你也另寻高门吧。 你要赶我走？ 哎呀，出家人慈悲为本，岂容你漂泊无依？我已为你找到一户好人家呢。 找到了？ 是啊，我的好姑娘啊。你也是在心头了福星照明，有一位家公子对你钟情，他万贯家世我自云，才貌双全，性格温润，一对佳偶是天成。 你说的可是那个姓罗的？ 哎呀，好一个聪明的姑娘，一猜便中。 猜中了？ 猜中了。 可笑啊！ 任他今年是说，任他雕栏五楼阁，无非自负你将么，任你花颜最磨破，我心似古井不扬波，你凡心未尽念弥陀，机关算尽错错错。 气死我了！你不要敬酒不吃吃罚酒。这也怨不得我师太。 悉听尊便。 灰姑娘，灰姑娘，灰姑娘。 李逵。 深夜和尚派我捎个口信来了。 快说。 爹爹刚从京城来，带来陆公子消息。 陆公子怎样了？ 唉，陆公子文章本是第一，只因勤快老实，硬要把他身子捧抬上去，逼着主事官将陆公子除名。 果然如此。 陆公子悲愤无已，爹再三劝回，他坚持不肯回山阴。 我现在四眼淋雨，不能去临安为他分忧。 深夜吴少爷怕陆公子有什么差错，特派我前来向姑娘求见。 李逵，我今晚写信，你明晨来取，带往临安。 如此甚好。姑娘，这庵中到处都有陆家的恶奴，好生奇怪，你要小心啊。 你放心地走吧。我有千言万语，从何写起？开门，开门！ 夜半三更到此则甚？ 灰姑娘，僧院一间，日夜侍之，可恨陆游极尽将你休弃，不如在学生去吧。 你也是官家之子，营业钱色物地，应有名誉，不怕王法吗？ 他有王法，我有老子，废话少说，摆将开门。 哼，要我开门，白日做梦。 来人，来，打开门，来人，开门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 ！ 哎呀，门要敲坏嘞。 哎，敲坏门算个屁！每一人到手，少爷这里重修一道，结果打，是，开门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 。哎呀，姑娘，这又何必呢？若有将你休弃，你又无家可归。我罗玉书对你无限痴情，你不要辜负我一片真心啊！ 呸！ 我以为朝中有人引大道，名门女不怕军里浪跑，拼将一死对强暴。来来来，我不信你学穿里刀。 快！ 哎，来了， 带你下去，走，走，走。 哎呀，灵官老爷是你来。 啊，大胆王公，王公不法，失落人命，切我一命。 韦姑娘，韦姑娘。 爹爹，你怎么到此？ 这不是李逵来报，姑娘先遭毒手，赵公子已带人在燕围接应，快随我去吧。 多谢爹爹。 来。 大姑娘受惊了。 赵公子，只为救命之恩，为先永世不忘。 大姑娘不必拘礼，请吃针杯子暂避，养息身体要紧。 这。两岔开，我命必去非我爱，此生无用独自哀，痛为知己心纷散，耳旁长留踪影在，前方我报国时间专用才，困顿10年我归宗，勾结后代，困顿10年。我归宗勾结后代。 相公，回去吧。 乐安，与我准备笔砚，在此稍息吧。 是。 多年不到生死缘，春风到来阵阵烟。把闲愁付与东君去，美景自我得消歇。你深情苦歌，我无言。真美梦一人深缘心更乱。今日依稀天愁烦，非是我不爱心焦暖。愁上眼中难忘，万里云天 夫人心事，自臣深知。务观兄仕途坎坷，才华满门，我也深为痛惜。但昔日沧桑，久难平复，但盼夫人珍重为是。兰香， 有。 你这夜哭小仙，去准备酒菜，我与夫人到白居县走走就来。 是。 兰香。 哎呀，是陆公子。 兰香，你那李贵呢？ 当年他在铁岩投奔我，受牛皋将军帐下，做了一名小妖。 啊？哦。谁知秦桧这老贼送去毒酒，毒死了女将军。从此，爹爹李逵就再无音信了。 记得你当年身怀有孕，你那孩子呢？ 啊，我那孩子已年10岁了。 哦。 10年人事变迁，沈公子死后，我也离开这院子，自后新做人了。 哦。 啊，公子，你快歇歇，我去去就来啊。 好好。好一个李逵，为国效劳；好一个兰香，含辛茹苦。临安城的达官贵人们呐，你们在湖光山色之中歌舞升平，哪还想得到恢复中原？哪还想得到黎民百姓的疾苦？ 哪还想到黎民百姓的心酸呐？人生乱世是飘泊，风荡叶动各西东。常言道，虎跳无还路，不用三味人也困穷。10年前，李逵与我都是成双对，到如今失爱失伴苦相逢。10年前他夫妻送酒饯别情意重，到如今已是另眼一团红。恨若有这句杀人无也用，不及他李逵远去我这妻子红。 哦，陆兄，久违了。 表兄，别来无恙。 表妹，你好。 姑妈逝世，不曾前往吊唁，表兄想能理解。 时辰兄后生抚女，有亲来慰问，陆有愧不敢当，这里当面谢。 哪里哪里，此酒请你杯。 好。 告辞。 陆兄，你们兄妹多年不见，就在此叙谈叙谈，使我不能奉陪。啊，兰香。 多少次梦里香魂苦离远，多少次梦回针帐帐被旋。10年来，小人叱咤天涯远，云遮雾障伴嵩山。远相见，怕相见，断肠人相对，岂无言。又见他。表兄，小妹敬酒一杯。 愚兄，领了。 小妹听人言道，表嫂贤淑体贴，为媳深感慰藉。 她嘛，恰算得是你姑妈的贤内媳妇。只可惜她素遇非人，嫁了个话不投机的严书生。 表兄，小妹命薄，自命难违，自食其身，又有何怨？一别10年，咫尺天涯，表兄的金玉行踪，能否见告一二？ 惠妹，一言难尽啊！恨情归身，岂谁能？我临安落地，彷徨在西湖畔，风雨凄凄。多感惠妹来世结连，含羞一笑真心爱为媒，算是真实是不猜。你是真心爱为媒，江陵宝剑看多回，你是真心爱为媒，诗人爹爹起风来，你是真心爱为媒，阔步昂首你莫自卑，你是真心爱为媒，足以知我心报春的连绵双眉。为写我身世虚无他寄，但盼你长子得罪开个归。表哥啊，天降奇才付与你，天赋苍生付与谁？你莫忘有个痴情亲表妹，她同你灵犀观音同西北，往事已莫后悔，来日方长尚可追，十年以后的去。表兄你师尊最美。这一杯。为媒，今日巧遇，再见何年？愚兄偶得利机，请为媒指正。 贤妹不看也罢。 这首诗你是一定要看的。 一定要看的。 一定要看的。 钗头凤。红酥手，黄藤酒，满城春色共杨柳。东风唤清风，野花愁情几度迷宿。错错错。春之秋，人空瘦，泪痕红颜娇消透。桃花落，疑是个，三问三猜。公子， 这些年你在何处？怎么久无音讯啊？ 一言难尽啊。 请到茶馆一叙。 好。 台上灯笼，敬茶一壶啊。这是？ 哦，前日与慧仙去沈园春游，巧遇罗务观。哦，谁料他兄妹见面，入了春庵，他欠着身体，至今不愈。李渊，你一向可好啊？ 唉，我和李贵自鄂州之变，投降华北义军。玉仙，李贵不应捐躯。此来，特将李贵遗物，破袄一件，纹银8两，托赵公子转交兰香。 哦， 我有要事，不能久留，也不能去探望唐姑娘了。一切，请代我问候之意。 好。 告辞。 李渊，一路珍重。 好。 相公回来了。 兰香，李贵他托人来问候你啦。 他还记得世上有个兰香么？来人说了些什么？ 他带来裘衣一件，纹银8两，权当家书。来人还说， 李贵当年离我走，欲到荆州把君投，军营中不许带家口，少个心儿免担忧。裘衣虽破不忘旧，常把妻儿记心头。 有了消息，我母子是谢天谢地了。谁稀罕这银子嘞？相公，请你代我回他一信，要他在军中好好照料自己。 好，我一定写，一定写。兰香，你去煎药，我去看望夫人。 是。当你不在人间了，你把我盼得好苦哦。姑娘，这是你听了秦桧书信以后，才做起这个梦来了，也许是个好兆头呢。 只怕等不到这一天了。这是哪里来的？ 姑娘。贵也不贵，是李贵托人带来的。 李贵他现在何处？ 听说已到了荆州。 兰香，你总算苦出头了。 姑娘，你还认得这件衣服吗？姑娘，你看，李贵笨手笨脚的，把这件衣服补得这个样子。姑娘， 你好生珍藏，日后还可给你儿子御寒。 陆公子送的这件衣服，我还要留给我的孙子呢。 兰香。 姑娘。 这位小哥，你这件衣服，我还能认得出来呢。 不瞒你老人家，这衣服是我爷爷留给我爹爹，我爹爹才留给我的。 你爷爷？ 我爷爷叫李贵，我是他的孙子，叫李春。 哦，你是李贵的孙子李春啊？哦。 啊，请问大人，尊姓大名啊？ 我叫陆游。 啊，你就是陆务观，陆大人啊！啊，小辈磕头，小辈磕头。 起来，起来，你怎么知道我是陆游啊？ 大人啊！我在外多年，不知你家情况，你奶奶可好？ 老大人，自回姑奶奶死后，又得知我爷爷战死的消息，我那奶奶啊，我奶奶终日啼哭下了双眼，40岁满头白发真可怜，多亏我的娘天天照看，初尝知道黄梅不落青梅落，苦命的爹娘又离了人间。只剩下祖孙二人相依伴，风雨破在深山。 听你一番话，谁敢悲痛？李春，你竟是京城之人呐？ 啊，我奶奶每隔10年进城一次，今日是为过奶奶80阴寿，我陪奶奶进城，啊，倒有急事见礼于她呀。 哦，怪不得我在有急事听知事说，有一位失明的老妇人在那里痛哭，原来是她。 哎。 她在哪里呀？ 啊，大人你看，她在那儿歇着呢。 哦，待我去看她。 哦，大人最好。 兰香，兰香，陆游看你来了。 哪个陆游？ 63年前在这园内为你夫妇敬酒的陆游，你记不得了？ 啊，哎呀，陆公子，你口音变了。公子，请坐。 哎，我已鬓发苍苍，齿牙摇落，何止口音变了，就是你看见我，也认不得我了。坐下，坐下。 兰香也老了。唉，要是卫姑娘能活到今日，你也不会认得哦。 她会老吗？ 是啊，在我心里，她还是那样的年轻。 在我心中，她不曾老，也不会老啊。唉，深院萧条，情不变，毕生未忘，今尚言。 公子如此钟情，卫姑娘在酒前有知，也是高兴的了。 只怕泉下相逢，我是认得出她倒还休，只怕她已认不得我塞翁陆游了啊。 公子，她对你也是你对她一样，就是在重病时，睡梦中，也无时不在念着你哟。姑娘， 兰心，为什么看不见大善塔？ 姑娘，今天云低雾暗，不是晴天，看塔不见。 啊。你知道这大善塔的故事吗？ 我不知道，也不想知道。姑娘，你的故事等病好了再说吧。啊。 该说的时候了。古时山阴城内，有一钱姓人家，生一女，聪明伶俐，能诗善歌。不幸15岁那年，身患绝症，临终时，求爹娘变卖她的珠宝首饰，建造这座宝塔，让后世男女知道她的不易。断肠一纸留身边，愿断肠后乞讨，死魂分担。灰飞尘，九州风来，人世悲欢。我为谁也当为断桥酒钱，我啊，亲人啊，我当为断桥酒钱。断桥酒钱。 姑娘，我想得有的雕花宝盒，待我取来。 是。 兰心，你痛我悔我，命官不能。人总有一死，你不要为我伤心。也有两字拜托。 姑娘，你忍耐些吧，少相公去请大夫就要回来了。 不济事了，你代我劝慰少相公，他的高情厚义，我的心是忘不了的。你劝他千万记得。这次断肠，请你面交陆公子。来日往事不定中用，请他把这钗儿带到汴梁东门我那老家，埋在那一只红梅树下。立上一碑，上面写：写上那首匆匆匆。 姑娘，姑娘，姑娘！ 红酥手，黄藤肩，满城春色共相恋。东风东风，唤醒断情，几多离愁，匆匆匆。李春，我和你奶奶今生不能再见王师伯长，但愿你们这一代能看到，能看到恢复中原的那一天。 老大人，我奶奶和你说的一样，只叫皇上打定主意，老百姓哪有一个不愿恢复中原呢？ 好，说得好啊！啊，为先